ดำแล้วบัดนี้ สูนปลาใหญ่แล้วบ่ โอ้ ดำแล้ว สงสัยเห็นปลาใหญ่บ่บัดนี้ สงสัยเห็นปลาใหญ่แล้วจี เฮ้อ ได้แท้ปลาขาว ปลาขาว ปลาขาว นี่คือเขาเจ้ามาลำปลาแล้ว มาลำปลาตึกแห อยู่บริเวณวังสร้างแก้ว บ้านโคกสะอาด ตำบลนาตาล และผู้ข้า บ่าวทองคำพาชมก็เฮือนอยู่ใกล้ๆ นี่ล่ะ ใกล้ๆ วังสร้างแก้วแถวนี้ ได้ยินเขาเจ้าเสียงปากตึกแหแล้วลงมาเอาภาพบรรยากาศเขาเจ้าตึกแหแซ่โมงอยู่นะ อยู่บริเวณวังสร้างแก้วแล้วนี่ ได้แล้วปลาขาว ปลาขาว ปลาขาว ปลาขาวก็ได้ ปลาดุกก็ได้เพิ่นนี่ หมานๆ จะได้นี่ เนอะ เอาปลาขาวเนอะ เอาปลาดุกอยู่นี่ ปลาขาวก็ได้ ปลาดุกก็ได้ลาว หมานได้เพิ่นนี่ หมานๆ นี่คือเป็นภาพบรรยากาศเขาเจ้ามาตึกแห อยู่บริเวณวังสร้างแก้วแล้วนี่ เอาด่างกั้นไว้อย่างดีนะ ผู้พิชิตความหนาวเนี่ย หนาวเพิ่นก็บ่ย้านเนี่ยเพิ่นนี่ หนาวก็บ่ย้านได้ ซิโร่ ซิโร่ ผู้ได้แล้ว ผู้ปลาขาวได้ผู้ หมานแต่ได้ผู้ กำเอา กำเอาอยู่ เป็นแหที่บ่ คือหมานแต่เนาะ แหจะได้มันมีแต่ปลาตองหมู่เพียบผู้ ปลาตองกินบ่ได้ แบบนี้ล่ะ คือเป็นวิถีชีวิตของคนอีสานล่ะ นี่เขาเจ้าเอาด่างเด้ เอาด่างแหมากั้นได้ มากั้นไว้ก่อนสิตึกได้ กั้นบ่ให้ปลาไป ด่างกั้นไว้แล้วก็พากันตึกได้บัดนี้ พากันตุ้มโฮเมือตึกแห ตึกแห บริเวณวังสร้างแก้ว บ้านโคกสะอาด มื้อนี้มาลำแหได้พี่น้อง นี่มาลำตึกแห อยู่บริเวณวังสร้างแก้ว ตำบลนาตาล อำเภอเต่างอยจ้ะ ผู้ข้า บ่าวทองคำพาชมก็ได้เอาภาพบรรยากาศ เขาเจ้ามาลำปลา ลำปลาได้นี่ ตึกแหลำปลาอยู่บริเวณวังสร้างแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยเนาะ ของลอยเพิ่นก็ไปนำหลังผู้เจ้าได้ ผู้เจ้าไปไสเพิ่นก็ลอยไปนำของลอย ของลอยได้ ของลอยตามหลังผู้เจ้าแล้วนี่ หมานเท่าใด ปลาขาวก็ได้ ปลาดุกก็ได้เด้อเพิ่นน่ะ มื้อนี้ได้ทั้งปลาขาวได้ปลาดุก เจ้านั้นได้ปลาตองนะผู้ ปลาตองเต็มแหเด้อผู้ เออ ปลาขาวตัวหนึ่งได้เห็นปลาขาวตัวหนึ่งเด้ แต่หั้นก็เป็นปลาตองนะผู้ ปลาตองเต็มแห